দিয়া যাইস না। চুপচাপ বাড়ির টিল্লা লামাই যা, টিল্লা লাগিয়া যা। হ্যাঁ? তুমি ওলা আমার তুচ্ছ জিনিসর লাগি ওটা করতে আসলাই। তর্ক করিস না, তর্ক করিস না, না করছি, মানে মানে লামিয়া রাখি। টিল্লা লামিয়া দিনর বেলা যদি মনে করস, তে লামিয়া রাখি, উচ্চত না নইলে, ও যেখানে লাঠি যেমনে বাড়ি আনি লাগাইমু নানি, ফরুকুরিতা ফাও রিলিজ হত নি, ফাও তোরে কইছি যাইতে কি যাগি। তুমি আমার ওলান তুচ্ছ জিনিসর লাগি ওলান খেদাইয়া দিতে আসলাই নি? ইতা হকল দিন ওটা করো তুমি, আর আইজ ওলান খেদাইয়া দিলাইরায়। আমি কই যাইতাম, তোমারও ভালা অইতো না। ও, তুমি গণক অই গেছো, গণক। হকুনর দোয়ায় কুনুদিন গরু মরে না, গরু মরে না। তুই তা করিস না, যাগি চুপচাপ যাগি আমার বাড়ি থাকি বারো, তুই গুছা খান উঠাইস না। দি দিমু আরো দুই চাইর আলি, দুই চাইর আলি দি দিমু। তোমার আল্লায় ভালা করতো না তোমার লগে, তুমি যেতা করছো আমার লগে। ওই, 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 তুমি তো আরো কিতা কই দিমু নানি, কই দিমু, কিতা আরো বেজাতি অইছি, বউ সত্যি, মাথা উতা গরম করিস না কইছি। চিন্তা খতরায় নি, আমি সব বুঝিয়া তুমি, আরে কিতা আর বুঝতে? করতায় বিয়া, দেখবা তোমার হাল কিতা অয়। বিয়া তো করি আর করমু, তোমারে জিকাইয়া করতাম নি, ও তুমি 22 নম্বর যাইবা, যাওয়ার বাদে 23 নম্বর আনিয়া হারাইমু, খালি বিয়া লইবার আগে বিয়ার এখান করি আর দেখোস না তুই। তোমার ক্ষমতা আছে দেখিও তুমি খালি এখানোর পরে এখান বিয়া কররায়, করো। আল্লাহ একজন আছইন তো, তে কলতাও দেখরা, তুমি পাইবা এর ফল এমনেও। ওই, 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 আল্লাহ তোমার জুড়া, আল্লাহ অত নিশ্চিন্তা বই থাকছইন, খালি তোমার কথা হুনতা, চিন্তা খতরায় নি, আমার খান আমি বুঝমু, সময় আইলে সময়র গান, তুমি তোমার পথ দেখো, হবায় যাও, হবায় যাও। আসলে তুমি একবার তা চিন্তা করো, আর একবার চিন্তা করিয়া দেখো, আমি আতাও যাইতাম নি। তুই কিতা কইলে না, আমি কিতা তোমার লগে ঢং করিয়া নি, ও চিন্তা করবা, আমি যে খেয়ে গেলাম, কারণ চুপচাপ যা, হর, হর, মাথা উঠা গরম করিস না, হাসা বইয়ার অত সময় তাই কইয়ার মারি দিমু, মারি দিমু, মারি দিমু, গুছা উঠি যার উচ্চত নি, গুছা যা, যাগি, যাগি, চুপচাপ যাগি। তোমার ভালা অইতো না, দেখবা। তুমি ঠিকা লইয়া বই থাকছো, আমার ভালা মন্দর চিন্তা করবা। ইটা যেমন আর কি নয়া করিয়ার, নয়া, নয়া, নয়া যেমন আর কি বিয়া করিয়ার আর ছাড়িয়ার। ও তুমি লাগে যাই 22 খান, 22 খান ইয়ো করলাম। আল্লাহর হুকুম অইলে কাইল রাইত অইতে 23 নম্বরও বড়াল ফালাই দিমু। চিন্তা করতাই না। বেগুক লইয়া কান্দি কান্দি কই যাইতে তুই? কিতা অইছে তোর? আর কইস না রে বইন, আমার কপালখান বউত পুড়া। বেটায় আমারে ডেইলি কুদাইয়া দে, আইজ হাসাহাসির বার করিয়া দিলাইছে ঘর দি। বেটায় কয় আবার বিয়া করতো বলে আর অত আর। তোরে তো আগেও না করছিলাম বেটারে বিয়া করতে না। অখন দেখছস নি কিতার লাগি না করছিলাম? বেটায় আগেও 21 খান বিয়া করছে, তোরে লইয়া 22 খান। অখন দেখ আরো এক দুখান করতো পারে। আরে বইন, তুই তো কইছলে, এ সময় তো আমি তোর কথা মানছি না, ঠিক আছে। অখন দেখ বেটায় কিতা করের, অখন ছাড়িও দিল, অখন আরো কতখান করবো। কিতা? বেটায় আবার বিয়া করতো? ইখান কিতা মগের মুল্লুক পাইছে নি বেটায় মাসে মাসে বিয়া করতো? হ্যাঁ? আর কিতা করমু রে বইন, অখন তো আমার কপালর পুড়া, কিতা করমু? আর তুই দেখ কিছু করতে পারলে কর। আচ্ছা, কান্দিস না। আর একটা কথা হুন, বেটায় তো আবার বিয়া করতো না নি? তুই আমার বড়দারে গিয়া কইস, তাইন আমারে অউ বেটার লগেউ বিয়া দিতা। হ্যাঁ? তুই তো কিতা কস? তোর মাথা উতা ঠিক আছে নি? যে বেটায় আমারে লইয়া 22টা জীবন নষ্ট করে, তো অউ বেটারে তুই আবার বিয়া করতে? হুন, গরছির বাড়িয়ে গরছি নয় না, গরছি যদি ননি অয়, তে মুগৈরর দরকার পড়ে। আচ্ছা, তোর বড়দারে আমি কইমু, আর যেতাও করস, বুঝিয়া শুনিয়া কর। আচ্ছা শুন, আর কান্দা কান্দা করিস না, যাও আর অই গেছে। তুই খালি আমার বড়দারে গিয়া মানা। আর তুই অখন কই যাইতে? চল আমার বাড়িত চল। চল, আচ্ছা চল। আকাল ভরি গেছে আর কি বে, চিন্তা করতাম কি জাতর ভাও আর। মাই গো মাই, মাই গো মাই, এক এক করিয়া 22 গু আনলাম আর দিলাম, হ্যাঁ? আর, এই, কিতা মনে করে? দিমু, দিমু, চাচায় যখন দায়িত্ব লইলিছি, চিন্তা করিয়া দিমু, দিমু। চাচার জবান এখন না পূরণ অইলে 1 বছর বাদে অয়। তুমি 200, 300 করি নিতে নিতে আমার গেছে আর পুরা নিলে গিয়া, এগু বেটি মিলাইয়া দিতে পারলায় না পর্যন্ত। যেগু দেখাইলাম রে, এগু কস কানা, চউখে দেখে না, কানা না, এগু বেটি বালা, এগুর চেরার দুষ, চেরা এগু মনে কর সূর্যকন্যা দিও, ইটা কিতা সমস্যা আছে? ও তার লাগি একটু ফাতারা চাই, এমনে কইনা বেটি বালা। কইনা বেটি, খানদানি কইনা বেটি, আর তুই তোর চকুর দোষ তুই কইলি। ও তুমি টেকা লাগলে আরো নেও, তবে বালা বেটি এগু দেও, ইটা তেরা উরা ইটা না বা, বউত টেকা তো নিছো গিয়া। চশমা কারো বড় খাটিছে, ওখান তো সারা দেখ না, বেটিন দিয়াতে পরিষ্কার দেখবো রে, ওখান দিয়ে। ইখান দেখি আরো তুমি লেংড়া এগু দিলাইবা ইখান দিয়া। এই রে বেটা রে, তে কইনা বেটি সামনে করবা, চিন্তা করিস না। টেকা লাগলে আরো নেও, তবে বালা এগু দেও। কেন করিস না, কেন করিস না? দিয়া দিমু, কথা যখন দিলাই চাই দিমু, বুঝছস? আমারও সমস্যা, কিছু বাতর সমস্যা, আটতে সমস্যা করে। আমি কইছি আমারে এগু দিতা আগে, আমার বাড়িত কাম কাজ করার দিও না। এই, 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 এই। এই, ও যা, ও যা, এই, ও যা, তুই ভাঙ্গই নাই নি? ভাঙ্গন, তোমার গেছে না খাইলিছে না কিতা? এ রে, আমি নু দেখছি, ও ভাই আইও। ও ভাই আইও, মানে, মানে আইও। আইও, গুছা উঠাইস না, গুছা উঠাইস না, কইছো না? ও না, ও না। তান গেছ তনে খাইলছো না কিতা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই, এই, তুই দৌড় দিলে কিতা বুঝিয়া, দৌড় দিলে কিতা বুঝিয়া? ক টেকা 700 পাইতাম, তোরে খুজিছি নি একদিন, একদিন খুজিছি নি, হি? তোরে যে গত হাপ্তা কইলাম বুলে, বেটি আরেগু লাগে, তুই কিতা করছত, কিতা করছত ক? আর এখন তুই আমারে দেখিয়া দৌড়াদৌড়ি করতে কিতার লাগি? চুরর লাখান, অউ যে লগে আরেক ফুয়া এগু, ইগে যে কিতা ভাববো? না, আমি বাগছি না, বাগছি না। ঘটনা অইলো গিয়া আমার আখতা ধরিলিছে মুতে, আর খালি মুতাত বইতাম, অউ সময় তুমি আইছো। আমি আবার ডরাওরা ফুয়া নায়, আমি ডরাই না, তুমার লগে থাকি তো। আর কিছু সমস্যা অইলো গিয়া, অউ আউরি দাউরি বিয়া দিছি তো, এখন তার বাপ ভাইয়াইন্তে আমারে দাদি তুকাইন, কাটিলিবা কুন বালে। তুমারে তো কুচ্ছু করতারা না, তুমি প্রভাবশালী, আর মাল কড়ি নাই আমার, বিপদি আমি। কুন বালা কাটিবা, অউ ডরে একটু লুকাই লুকাই থাকি। ইয়া, ইয়া, চাচা, ইতা মিছা মাতো কি? দাদারে দেখিয়া দৌড় দিছো তো তুমি এখন। এই, এই, ও ভাই, ও ভাই, ও ভাই, তুই বিয়া এখান নায়, 27 খান করা, ইতা সারা গাঁওর গপ আমারে হুনাইয়া কিতা করতে? আমি যে তোরে গত হাপ্তা কইলাম বুলে, কইনা বেটি আরেগু যাইতে, কইনা বেটি আরেগু দেখতে কিতা করছো? সারা দুনিয়ায় যেন বেটি না বুলি বিয়া করছো। আই তার বাপ চাচাইন ভাইয়াইন্তে বুতা দা লইয়া খালি তুকাইরা আমারে। আমি রাইবার নানি। সেদাইবা পাইলে আমারে। ওই, কুনুগুর বাপর ক্ষমতা থাকলে কস না, আমার সামনে আইতো দা লইয়া, কার বুতা দা লইয়া, কার দা লইয়া, কস না আইতো। হায় রে হায়, তুমারে ভানা, তুমারে ডরায়, তুমি তো টেকা পয়সা আছে, আমি তো দালিদ্দর, কুলা দালিদ্দর, ঘরও নাই, সরকারি ঘর পাইতাম পাইতাম করিয়া গেল, মেম্বারেও দিল না কুন্তা না। এখনো ঘরর দিক দেখলে দুখ লাগে। আমার ঘর এখান কিতা? আমার ঘর এখান কিতা? ওবা থাকি হবায় খাই তোর, হবায় দিক লাগে, আর হবায় ওটা করিয়া টেকা পয়সা থাকলে কিতা অইছে? ঘর এখানো বানাইছি না, সারা জীবন গেছে খালি বিয়া করতে করতে, সয় সম্পত্তি তো আর আছে, থাকলে কিতা অইলো? ও বেটা, তুমি যাওগি, যাও, যাও, ইতা কুনদিন অইতে মাথা নিয়ে যাওগি, যাও, যাও। ওই, ওই, যাও, মুরব্বি মানুষ না, মাতো, মাত শুনো কিতা লাগে বেটাইন, হি? মুরব্বি মানিও। হবি সুরুতা। এই, এই, তুই গাইল ইগুরে দিতরে না আমারে দিতরে? হরির জাল বিলাইর উপরে মিটাইতরে না কিতা? হ্যাঁ? না, হরির জাল বিলাইর উপরে ইলা মাত নায়, মাত অইলো গিয়া, এখন কিতা করতায়, বিয়া আর এখান করতায় নি? হুনলাম কালকু বুঝিন বেটি খেদাই দিছো। তোরে যে এক হাপ্তা থাকি কইয়ার বুলে বেটি এগু দেখ, বেটি এগু দেখ, ইগু লইয়া বায় বেতাল চলে, রাজ বাক্কা করি থাকি, বুঝবায় নি? ওটা লাস্টিং বেশি করিলিছে, ইগু নাই নাই করিয়া 6 মাস থাকি গেছে, ও বিয়া আর এখান করতাম করি, তো তুমারে বাড়িত গেলাম গিয়া পাইছি না, হাল্লা, তুকাইতে তুকাইতে পাইয়ার না, এখন তুই যে আমারে দেখিয়া দৌড় দিছত নানি, আমার ই আন্দাজর গুছা উঠিছিল। বিয়া আর এখান করলিতায়? ও হুনো, ফিরিয়া ওখান কয়, ফিরিয়া ওখান কয়, বিয়া আর এখান করি দিতায়। বাতান খাইল খালি করছি। আইজ 24 ঘন্টা অইয়া আছে চিন্তা করতায় নি। আচ্ছা, হক কথা কও, কিয়ামতর দিন কুন বেটি লইয়া তুমি থাকবা? তোরে একদিন কইছি হিসাব তুকাইস না, আমার গেছে হিসাব তুকাইস না। এখন কইনা দেখতাম আয়। কইনা খানো হগু রেডি করছো, কইলা। কইনা বেটি তো আছইন প্রচুর, এখন তুমারে দিরানি 23 নম্বর বেটি, দেখি চলো যাই। যাই হই নাই, আইজকুর বেটি, বিয়ালকুর বিছনে যদি তুই বেটি মিলাইয়া দিবে না, কইলাম তুমার ঘটক কি, কাইলি ওই যাও তার ঘটকগিরি কর। পয়সা কুনদিন কম দিছি, কুনদিন কম দিছি, অইনে টেকা 20টা আছে, খা, চাও খাইস যা। ঠিক আছে। ফকির অইলে নি রে ভাই, দাম দিলে না। একটা কইনা বেটির দাম কত? চিন্তা করতায় নি। বড়দা বাড়িত আছে, তুই একটু বড়দারে বুঝাইয়া কইস। অয়, কইমু বুঝাইয়া, কিন্তু তুই একটু বুঝিয়া সুঝিয়া করিস, কইমু তো তানরে ঠিক আছে, তবু আমার ডর করে। চল। হ্যাঁ, সুমিতা, তুমি টিউশনে গেলে দেখি আইলে? না, আইছি, তাই রাস্তাত পাইছি, ও আইছি। আর রায়না দেখি? আয়, ওই না, বো, আয়। তাইরে কই পাইলে? তাইরে রাস্তাত পাইছি। ও, যা। ভালা আছইন নি দাদা? ওই আছি, বো, আমি তো এখন আমি যাইতাম গিয়া স্কুলো, আমার তো পুরা টাইম অই গেছে। তাই আচ্ছা। কিতা কথা কইতো তুমার লগে, একটু শুনিলাও। ও আচ্ছা। কিতা রে বইন, কিতা কইতে ক, আমিও তো যাইতাম স্কুলো, আমারও টাইম অই গেছে গিয়া। তোর জামাইর বাড়িত কিতা আছইন নি ভালা? আরে ভাই, আর মাতিও না, জামাইর বাড়ির মাত আর মাতিও না, আমার কপালখান বউত পুড়া, আমারে খেদাইয়া দিলাইছে বেটায়, ছাড়ি দিছে। ইতা কিতা কস? হ্যাঁ? ইগিয়া কখান বিয়া করতো আর কখান ছাড়তো বে? ইতা কিতা কস? হাছাউ ছাড়ি দিছে নি? অয়, অয়, হাছাউ। ই তো একটা সমস্যা, ই গাঁওত তো আর দেখি আর হুড়ি লইতো না, বেটায় খালি বিয়া করে আর ছাড়ে, মনে করে 30 খান আনলো করিয়া, ও কয় দিনর ভিতরে। ওই বেটা এখন করতো বলে আরেকখান কয়, আমারে দিলাইছে, কয় যা বাড়িত যা, তোর আমি আরেকখান বিয়া করতাম। আরে আমি বুঝলাম না, অত প্রতাপশালী মানুষ, নামডাকি মানুষ, বেটায় বিচার আচার করে, আর এই যে বিয়া আরম্ভ লাগাইছে, তখন বাইরে গেছে, আইসত ভাই, কিতা করতাম পারে, কো? ওই রে বো ভাই, অনো আমার ফটো ভাইয়া সুমিতায় আনছে আর কি, অখন আমার জামাইর লগে তাইরে বিয়া দিতায়, তাই ঠিক করলে বেটারে, তাইও ঠিক করতে পারবো কইছে। তে ও বেটার লগে তাইরে বিয়া দেওয়ার মাত অখান তোমার লগে মাততাম। মাই, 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 কিতা মাতিতে তোর হুশ জাগাত আছে নি, হে? বাজি মরার বাদে তাইরে কিলা মানুষ করছি আর কিলা তাইরে পড়াইছি আর ও প্রত্যেকদিন ছাড়ি আর প্রত্যেকদিন বিয়া করে দেখবো। ওগুর লগে তুই নাই আইছত, কোন সাহস লইয়া মাত অখান মাতিলে আর তাই বুঝলো কিলা যে আমি দিলাইমু ও টাকু ভাইর লগে তাইরে বিয়া? ই সাহসটা তো আমার অইছে না, ইটা তো সাহস সুমিতায় দিছে। তাই অখন কইছে বিয়া করলেও বলে ও বেটারেউ করতো, অখন কিতা করতাম কও চাইন, তোমার লগে তো মাততাম কইছে, তো মাততা তো লাগবো আইয়া। মাতার কথা তো ঠিক আছে, যদি বালা একজন মানষর কথা কইতো, হলা যদি এক লাইনর দিত, তে তো বিয়া তো তাইরে আইজও দিতাম, কাইলও দিতাম, মাত তো ঠিক আছে। এমন এক প্রস্তাব লইয়া আইলে রে বইন, তুই না ও বাড়ি ঘর লইতে পারছত না। ও ক চাই ও বেটার লগে আমি দেই কিলা, আর না দেই কিলা, এমন এক প্রস্তাব ছাড়লো যে আমি এখন করিবা কিতা, বড় বিপদর মাঝে আমি পড়ছি। ভাই, তাই কইছে বিয়া করলে ও বেটারেউ বিয়া করবো, নাইলে তাই আর কুনু বেটারে বিয়া করতো না। সুমিতা, সুমিতা, বারো বে, বারো। এই রানায় কিতা কইলো, তাই কিতা মাতে খান। সংক্ষেপে কও, আমি ঘুরাই ফিরাই মাত বালা পাই না। ওই নি না, না খালি অখান, তাই কিতা মাতিয়া ঠিক আছে নি? ওই, আমিও কইছি, অখান তোমারে কইতো। এই সুমিতা, রানা যা বইন, ঘরো যা। তোমরা এখন যাও, ঘরো যাও। আমি একটু ভাবনা চিন্তা করি, করি আমি দেখি। যা, ঘরো যা। ঘরো আয়। তাইরে নিয়া যাও, ঘরো যাও। উফ। না গেলাম স্কুলো, না গেলাম কিতা। মহা সমস্যার মাঝে পড়ছি, বইনে মুখর উপরে উঠিয়া তোমার কইলিলো, বলে, "ওই।" যে জাগাত বইনে ইখান কইতো পারছে, কাইল টাকু ভাইর লগে যাইতো গিয়া পারে, মাস্টার মানুষ, বিপদো পড়ি গেছি গিয়া। আমি মানষরে বুঝাইয়ার, তিন ঘরো যাইয়ার, মানষরে তিনজনরে বুঝাইয়ার। আমার বাড়িত যদি এইরকম একটা দুর্ঘটনা ঘটে, আমি কারে গিয়া কইতাম, মুখ দেখাইমু কিতা? তার চেয়ে বরং বালা আমি বাইঙ্গন মিয়ার লাগাল পাই, বাইঙ্গন মিয়ার লাগাল পাইয়া সায় সম্মানে বইন বাড়ি থাকি বিদায় দেওয়া লাগবো, নাইলে আমি আর, মনো করো, আমি আর দুনিয়াত থাকাই আর মরাই সমান অই গেছে গিয়া। আমার ওই এক রাস্তা, কিচ্ছু আর করার নাই। সময় তো বাক্কা নষ্ট করি দিলাম। উঠি, আমি স্কুলো যাই। এ, সুমিতা, আমি যাইয়ার গিয়া স্কুলো, স্কুলো আমার যাওয়া লাগবো। রায়নারে লইয়া তুমি ভাত উত খাও। আর আমি স্কুল শেষ করিয়া, আমি বাইঙ্গন মিয়ার লাগাল পাইয়া, বিকালে হবায় চক্কর মারিয়া আমি আইমু। তাইরে ভাত উত দেও, ভাত উত খাও দুইজনে। আমার আর নসিব বাদ, আমি বুঝিলি। ওই বুড়া বেটার লগে এখন আমি 23 নম্বর বেটি কানো পাইতাম। আস্তা গাঁও ঘুরি আছে, আস্তা গাঁও ঘুরি আছে, একদম সারা বাড়ি শেষ। যে ভাই যে কইনি তুই বেটা নিয়া আগের বেটা কিতা করলে, এই বুড়া বেটার লগে মহা মুশকিল করছে। কিতা করতাম? ও, বাইঙ্গন মিয়া নি? বুড়াও না, ছায়া তো। আমার সময় নাই, দৌড়াদৌড়িত আমি আছি, বুঝছো না নি? কইনা বেটি লাগে মাথায় আরাম করেন না। আমি স্কুল থাকিয়া বারইছি, তোমার বাড়িত যাইতাম। আমার বাড়ি? আমার বাড়ি কিতা লাগি যাইতায়? আমার আতো রে বাবা, কইনা বেটি নাই, একটা তা নাই, তার কারণে চকুর একেবারে বিঙ্গুলো লাগান লাল অই গেছে। কইনা বেটি মিলাইতে পারি না, এক বেটারও শান্তি করতে পারি না, আস্তা গাঁওর সারা বেটিন দিয়া আরছি, বেটার শান্তি অয় না। ওই এগুর জ্বালায় আমার মাথা খারাপ। আমার কাছে কইনা বেটি নাই, শুনা বাবা, মাফ করো। হায় রে হায়, তোমারে তো বুঝানি যায় না বা। তুমি তো এক দুরা মাত লই আইছো, আমি আইলাম কিতা লাগি, পয়লা আমারে জিকাও না, আমি কিতা আশয়, কিতা বিষয়, কিতা লাগি আইলাম। তুমি বুঝার আগে তুমি তোমার হবাজু লইয়া ইয়ে করিলিলা গিয়া। কইনা বেটিন তুমি তুকাইতরায় আর আমি দামান তুকাইয়ার। ব্যাপার তো তোমার দুইজনর মাঝে সমস্যার সমাধান অর। ইনো ব্যাপার অইছে গিয়া, বইনে কে ধরিলছে ভাই না। মাশাআল্লাহ, মাশাআল্লাহ, খুশি অই গেছি, খুশি অই গেছি। বইন বিয়া দিতায় নি? আল্লাহ মাবুদ, জামাই এক পাবে খাড়া, এক পাবে খাড়া, জামাই তিন চাইরটা আছইন। অইবো, অইবো, বইন দিতা তো, বালা জামাই আছইন, বালা জামাই পাইছি আমার কাছে আছে, এখন কিতা করবা কউক্কা? দূর ও বেটা, এমড়া জামাই তুকানি লাগতো নায়। জামাই আমার বইনে চয়েস করিলছে, তুমি ওখানতা খালি মাতিতায়, মাতিয়া ওখানতা সংশোধন করতায়, আর আমি টেকা 10,000 তোমারে দিয়ার, এর উতা তুমি লাইন কাড়ো। ও উত্তরর গাঁওর টাকু ভাই, ও টাকু ভাইর লগে আমার বইন গুতা তোমার কিলা মাত কথা মাতা লাগে, এর উতা গিয়া টাকু ভাইর লগে গিয়া মিলো। এখন বইন ইগুরে অনো দেওয়া লাগে, তাই জামাই চাইলছে। মনো কয় আমার দোয়া কবুল অই গেছে, যার লাগি যত তারে মাইলছি মত ভাই। ই কিতা করে বে? ই কিতা করে বে? ই কিতা করে কিতা? হ্যাঁ? মনো করো বিয়া অই গেছে। অই গেছে। হ্যাঁ। অখন বিয়া অই গেছে, কুন বালা দেওয়ানা অখান কও। আবো গেলে না বা মাতলে না, বিয়া অই গেল কিলা? আল্লাহ, সারা রেডি করা। বাঙ্গর আত উপরে জানো তো। 15,000, আরো 5,000 বাইয়ে দিছি। 15,000 বাইয়ে 5,000, তুই যা। সালাম করলে। তুই যা। না, না, সালামর দরকার নাই। বাসো, তুমি পারবায়। ভাইর আশীর্বাদ আছে, তুমি পারবায়। তুমি মাস্টার মানুষ, মানে তুমি সমাজর শিক্ষা চলাইয়া দেও। আমি এর লাগি তোমার ফাত ধরি সালাম করতে পারলাম। মানে মাস্টার মানুষ তো। আচ্ছা, এখন কিতা কইন? জামাই লইয়া আইতাম না কইনা লইয়া যাইবায়? হে বাইঙ্গন, তোর কিতা মাথাত দোষ ধরিলছে না কিতা? তুই ভাবলে কিলা যে আমি আমার বইন নিয়া ওগুর বাড়িত দিলাইমু? তুই জামাই লইয়া আইবে, তোরে 5 আরো বাড়াইছি না নি? আমার মান সম্মান বলি একটা কথা আছে, আমি মাস্টার মানুষ, জামাই লইয়া আমার বাড়িত আইবে, অন থাকি মানে সম্মানে আমার বইন বাড়িত বিদায় দিমু। আমারে যদি টেকা দিলাও, আমি কইনা বেটিও জামাইর বাড়ি নিয়া বিয়া দিছি, ইলা কেস প্রচুর আছে, আমি পারি। আচ্ছা, অখন যখন কই দিছো তুমি, হাঞ্জা অইবার আগে, হাঞ্জা বালা আমার জামাই, আসর অক্ত জামাই লইয়া আইমু তুমার বাড়ি। আর মগরিবর আগে ইনশাআল্লাহ কইনা বেটি ঘরো তুলিলিমু। আরে বাইঙ্গন মিয়া পাগল অই গেলায় না কিতা বা? যে বেটায় বিয়া করতো, ই বেটার খবরও নাই। যার বিয়া তার খবর নাই, আর পাড়া পড়শির ঘুম নাই। তুমি যে মাত মাতিতরায়, ই মাতর তো আমি জাগাত দিতাম পারিয়ার না বা। আগে তুমি তার বেটার লগে মিলো। হে আর মতামত কিতা অখান আগে বুঝো, বুঝিয়া এর বাদে আমারে জানাও। বাবা থামো, বাবা থামো। হিবাজু রেডি। পুরা পকেট ইতা তো আতর ময়লা, ইশারা লইয়া যাইমু, খালি টাইম দিয়ে দিছি। তুমি চা খাও, ওই শরবতর পুরা ব্যবস্থা করলে। ভাত খাইতাম না, ভাত গ্যাসর সমস্যা, তানও গ্যাসর সমস্যা, আমারও গ্যাসর সমস্যা। ভাত তো বেশি সময় বইতে হতো না, কামলায় খাও, সমস্যা। তুমি সুজা যাও, চা শরবত সবই পুরা ব্যবস্থা করিও। আমরা আসরর আগে আমি বিয়া বলাইমু, খুদ বাঙ্গর মিয়া বিয়া বলাইবা, বিয়াত কুনু ভুল নাই, ভুল নাই। আমি এখন যাইয়া তান লই যাইমু, তুমি আটো। এখন কিতা মাতে, ইটা আমার তো একটা মান সম্মান আছে, চাইরটা ডাইল ভাত। ডাইল ভাত খাইতাম না, হ্যাঁ? গ্যাসর সমস্যা, তুমি যাও, আমি আই। এখন আমি যাই। যাও, আমি এখন ঠাকুর বাড়ি যাই। কথাবার্তা পুরা পাক্কা শেষ, বুঝছো না? এখন কিতা ফালাইয়া যাইবে না কিতা? ফালাইয়া না, আমি আসরর আগে কথা দিলাইছি, আমার তো বোধহয় দৌড় বেশি, সময় পাই না। আচ্ছা। এখনো খালি কইছি চা শরবতর ব্যবস্থা করতা। আমরা তো আবার গ্যাসর সমস্যা, হকলতা ওই, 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 না, হকলতা খাই না, হকলতা খাই না। খাইয়া ধরা যায় না, কিলা খাই, তাই। ওই, ও বিয়াখান করিয়া শুরু শুরু 5 মিনিটে আইবে বাড়ি, বেড়াছেড়া করিও না। আর পাঞ্জাবিগু বদলাও নাকি? তুমারে কইলাম, ও বিয়া দিতে পাঞ্জাবিটা বদলাইতে, বদলাইলে না। ইগু কিতা, ইগু সাফ আছে না রে? ওই, ইগু বালা আছে, ইগু দি বউতটা করিয়া আরছো। এই। আমিও তো ইগু দিয়া হারাইলাম, চাইরখান না পাঁচখান বিয়া করাই আনলাম, ও পাঞ্জাবি। ও, হুনো বা, হুনো, ও আমার হালারে পাঞ্জাবি এগু পিন্দিলে বিয়া এক তিনখান করা যায়। ও হুনো, আও, চুপচাপ আও। ইয়া ফুরসত নাই, খালি ফুরসত নাই। আও, চিন্তা করো। রুমালখান তে মুখো দিতে, আয়। ও হুনো, আরে, আমি নব ঢং। আচ্ছা, দিলাও বালা। রুমাল আনলে আবার কিলা অইবো? আসসালামু আলাইকুম। ইশারা সাজি গুজিয়া কুনবায় রওয়ানা? ওয়ালাইকুম আসসালাম। না যাইতাম আর কানো, বুঝবাইতরায় না নি? ওরে বেটা, কুফা লাগাইস না, কুফা লাগাইস না। ই ফতর মাঝখানো উবাই লাগিতে লাগি। হর, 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 কিতা কই দিমু, হর, হর। বিয়াত যাই যা, বিয়াত, তান বিয়া আইজ। আইজ তান 23 নম্বর বিয়া। ওই, ওই, আমি তো আসলে তুমার রবির দিকে বুঝতাম পারিয়ার যে তুমি কুন গুড়া, কুন রনর ছুটিছো। তবে যাই হোক, তুমি যে আমার বইনর জীবনটা নষ্ট করছো, আরো যে কত মেয়ের জীবন নষ্ট করা তুমি রওয়ানা অইছো, তুমারে দোয়া দিতাম নি? তো ভাই, বদদুয়া দিস না রে বা ভাই, বদদুয়া দিস না। তোর বইন কিতা হাদে গেছে নি? খাসলত তো বেশ বালা, ওটার লাগি খাদাইছি, আর নইলে খাদাইতাম কি? তুই এক কাম কর, তুই আইও আমার লগে, আইও মাস্টরর বইনর লগে আইজ বিয়া, বুঝছত না নি? দেখ, কপাল দেখ রে ভাই, ও যে তোর বইন কুফা ওগু যাওয়ার বাদে দেখ, ঠাকুভাইর কপাল খুলি গেছে, আগে এখান করলাম, ইগু খাইল ছাড়ি দিছি, আর আইজ যেখান করিয়ার, আমরার যে গাঁওর যে মাস্টর, মাস্টরর বইনর বিয়া, বুঝছত নি? তাই বেটিও শিক্ষিত, দেখতে হুনতেও মাশাআল্লাহ খুব সুন্দর, বাইঙ্গইনে দেখছে, আমি দেখছি না, যে তাই, চল, আইও। ওই, ওই, দাওয়াত লইতাম পারি এক লয়, কারণ তুমি তো আমার বইন জামাই আসলা, তবে যাই হোক, ও লেচু মাস্টরর বইন বিয়া করতে নি। লেচু মাস্টরর বইন, অত দিনে গিয়া ঠাকুভাই জাগাত যাইবা, বুঝছো না নি? গরছির বাড়িয়ে গরছি না, মগরে লইবো। এ পাগল, পাগল। ইতা কিতা কয়? ইতা কিতা কয়? ইগুরে বা বইন শালার আরু গুরে নানি, তার মারা ধরি লিছে। বইনর সুখে, বইনর সুখে যে। অইছে, অইছে। তুই কান্দিস না। তুমি তো আছো খালি মলম লাগালি, তুই মলম লাগাইয়া কুন্তা অইতো না। দেখো না সুমিতা রানী, আমরা কিতা গাঁওর ফুড়ি চিনি না নি? ও বা, একবার তা বিয়াখানটা করাইয়া দেখো, ইটা আমার বইন না, ইটা কলই চড়াইয়া ছাড়বো, তুরা দম লো। কলই চড়াইয়া মাছ, মাছ কলই দয়, মাছ কলই দয় তাই। ইটা বুঝছো না, তো এই যে বেড়া লাগা। আরে রে, হায়। ও রে বা, দম লো, মাছ খাটা উঠে, মাছ তো করলাম, তুমি কিতা তোমার মাথা হামাইলো কিলা? মাছর কথা কইলাম নি বা, তোরা করে দি ঘুরিয়া দেখো, কিতা মাছ খানটা। ইতা হুদা, আউরি মাতর, তুমি দেখতে কিতা খারাপ নি? Apple fail, apple fail. চলের, চলের। মাত ফালাইবার নাই, মাত ফালাইবার নাই। আমি দেখতে হুনতে কিতা খারাপ নি, ওটার লাগি এক এক করিয়া 23 খান করি লিলাম। ও। 23 খান, তার সামনে আমরা খুশি হইয়া আছে, ভান না এগু কিতা করতায়, ওটা বুঝবাইছি, চলের। আয়, আয় বেটা, খাইবে, চাইরটা কিছু খাইবে, চাটা খাওয়াইবে, কিতা কও? এতিম গরিব মানুষ খাইবো, গরিব, আয়। ও বা, বলো না, এখন যাইতাম না, লগে বলে গেলাম, ওরা আমার সম্পর্কে বলে দিবা, যাইতাম পারি তো, দাওয়াত তো ও, দাওয়াত তো দিয়ে দিবে না, দাওয়াত দিছে তো। এক কাম করো না, তুমি যেন ছুটাত রইছো, ও, দেও না, বিয়া করার যাই, আর ইনো আমার গাঁওর মানুষ, সারা লোক ধরাই দিবা না, মানুষ বাইরে মুখ রুমাল দে, রুমাল দে। চলো, আও, জানি তো আছে, ওই জীবনে একটু। তে মাগনা নি, ভাঙ্গনর রাত প্রায় নাই। ই ফোনো তুই ঘুরে আমার গুছা উঠিব, লাত মারি কোমর ভাঙিলিমু, না, না, না। মুখ বন্ধ কর তো। তোমার লগে আবার দেখি যাই, কিলা বিয়া খানটা হয়, আমি একবার দেখিলে, এটাই সুন্দর বিয়া করে। তুই খালি তালা মারো না, কেনে কইলাম নু, আর দিতে পারছিলানি, আমার মাথায় আমি নয়া দামাই বেটা না। বেটার টেকা পয়সা আছে, মাল দিলাইছে মাস্টার তো মাস্টার। টেনশন করিও না, চিন্তা করিও না। আল্লাহ, ফরমাদর মাঝে ফালাইছুন, তোমার তুতাখান বন্ধ করো না, কেনে? বাড়ি থাকি আমার যাচ্ছি। না, মাস্টার উনি নিতে পারে, তো বইয়া খাইলে খাক, না খাইলে যাও, শান্ত থাকবে। কুটুম আসুন, কুটুম হে, সাইছুন মনে হয়। আসসালামু আলাইকুম। আরে, ওয়ালাইকুম আসসালাম। আইছো নি? জি। আও ভাই, নন ভাই, আও। আমরা মনে হয় বারে বইলে ভালা অইবো নি না কিতা? জি, বারে বইবো, গরম, গরম। গরম, বারে। আল্লাহ, আছে, আছে রে, বারে, বারে তো বই দিব। এ রে, এ রে, ভাই, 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 আমার বন্ধু তো ভাই, ওখান থেকে। এই কর। ওই। এ, তো ভাই, ভাই, ওহো। তোমারে তো পাইলাম না। আর ভালো লাগে। তুমি আইছো, বেশ ভালা অইছে। তো ওজন বেটায় কিতা ভাই করছো? নেও। ও, হগুতা করো না, কাকি। তেরা কাম কিতা? ও, বইটা। এ, হগু নেও, বড় নেও। ও, তো ভাই। কিতা বা? আর আমি বাবা তো কুটুম। ওই যে, আমার লসুমিয়া মাস্টার বাবু আমার অফিসে আসলে। ওই, ওই। তুমি এক কাম করো। হ্যাঁ। ঘরো যাও। তুরা চা, ওই শরবত ওটা আনো, আনো। আচ্ছা। আনো, আমি তোমার লাগি। আচ্ছা, ঠিক আছে। ভালা আছে রে, শরীর কত ভালা আছে? আল্লাহ দিলে কোনো ভালা। সমস্যা তো আর না বাড়ি করে। আইতে কোনো কষ্ট হইছে না তো? না, কোনো কষ্ট নাই। আমরা তো কোনাকুনি বন্ধ রে, আচ্ছা। বন্ধ দিয়ে আইছি আর। বেশ। মস্কনো মার বেশি, মস্কনো মার দরজার মুঠি বাই, আচ্ছা। রুয়াই লইবা বাড়ি যাই। আইতে কিতা গাড়ি আইছো? গাড়ি আর আনলাম না, কইলাম অসুবিধা, আমরা বাতর সমস্যা নেই, বইলে আটু চিনকাই দেবো, আটি আইছি। দূর হই না, গাড়ির অভাব আছে নি, গাড়ি তো আমরা নিজেও চালাই পারি। না, ঠিক আছে, আর মাত্র আমার নষ্ট করে। ঠিক আছে, ইয়ো, তে, মাতিছো নি, টাকু ভাইর লগে মাতিতা যেতা, আমি তো মাতলাম। কিতার মাত, কিওর মাত? মাত আরো কিতা রইছিল নি? না, তো আছে না নি, মর সরর মাত, ইতা, ইতা, ও মাত, ওগুন আর কিলা কিতা, ও মাত। মর তো, ওটা হওয়া লাগে নি তো? না, ইতা তো আমার জানা আছে, ইতা অসুবিধা নাই। না, কইয়ার আমরা সবটা রেডি, ইনশাআল্লাহ, বেশ সময় দেরি করতাম না, আমরা আবার হাঞ্জার আগে বাড়িত যাওয়া লাগবো। বাড়ি ঘরো তো মানুষ নাই, ও বাজু কিতা করা যায়? চা শরবত কুচ্চা খাওয়াইতেন। লাইট তো লগে আনছি না, হাঞ্জা বাদ হইলে আর যাইতাম পারতাম না। ও, লাইট। আচ্ছা, ঠিক আছে। যে তে আর ও বাজু মাতিলাও। যাইকে খবর অন ফড়াইলে, আমি ফড়াইলিমু। ও, তো ভাই, জি। তে ঘরো যাও, গিয়া ও নমাজও তো সাকি নমাজ ফালাইয়া, আর তাইরে আমি তোমার লইয়াও। ও বা, ভাই মিয়া, ভাই যাও না, বকুয়া। আমরা শুভ ওই আমরা শেষ করলে। সারিলে। ও বা, মনে হচ্ছে নি না রে? আচ্ছা, হইব, যাও। আমরা বাজু 10 করে যাই। আও, যাও, আচ্ছা, আচ্ছা। ঘরর ভিতরে যাও। আইও। বাদে চা নাস্তা করাই ভাই। এই, চা ঠিক করো। নাস্তা খাইবেন নি, আইও। আও। ইটা তো বিয়া পড়ানি গেছেন কি, আমি অত সময় তাই হই আর না সহ্য করি বইছি। আটিয়া দিয়ে আইছি, আমার ফাত কামড়ার, আমার ফাত ফাললে দুগু টিপা দেস না। দূর বা দাদা, ইটা কিতা ও? মানষে দেখলে কিতা কইবা, ইখান বিয়া বাড়ি তো। আচ্ছা, এর বাদে কিতা করবে? আমি অত সময় তাই হই আর না, শরম করি মানুষর সামনে কইলাম, ও তুইও, আচ্ছা। ইটা কিতা করইন? অত সময় থাকি বিয়া পড়াইতে অত সময় লাগে নি? দমলো না, অত তাড়াহুড়া করো কি? মানুষ ঘরো গেছইন, বিয়া খান পড়াইয়া আইন না। আও, ভাই, তুমি আও। গরম লাগি গেছে। কাজ ইনশাআল্লাহ সম্পন্ন হয়ে গেছে, শেষ করে দিছি, ইবাদত শুরু হয়ে গেছে। কিতা শেষ? বাহ, বাহ, তুমি টানে। কবুল ঘরো বলাই দিছি, ইবাদত শেষ, বিয়া এখন খালি তোমারে খবর খান বলাইতাম। আমরা উকিল সাক্ষী সারাও ঠিক আছে। তো ভাই, যাও, এখন আমরা চা নাস্তা করতাম পারি। চা শুরু খাবাইলে। ওই, চা শরবত আনো, গিয়ে যাও। আগে বিয়া পড়াই যাও, বাদে চা খাইবো না কিতা? ওই, ডাক্তার আমরা বলাই আনবো কই দিয়া, এটা থাকবা। ও, আইগন মিয়া, তোমারে যেহেতু আর ভাইয়ে দিলাইছি, হকল বাজু সমঝাইয়া, ইবাজু তো করিলিছো, আর এও বাজু খান তুমি করিলাও গিয়া, আর আমি অর্ডার দিয়ার, ও বিয়াখান পড়াইলাও তুমি। ও বা, সাক্ষী বেটা, বও। ও বা, টাকু ভাই, আরম্ভ করে দে না কিতা? করো, করো। আরম্ভ করে দে। ওই, ওই, আরম্ভ। নিবাসী সোহাগ আলীর একমাত্র কনিষ্ঠ কন্যা মুসাম্মতে সুমিতা বেগম, তাইন আমারে উকিল পাঠাইছে। তানরে তুমি কবুল করলাই না? জোরে কও, হুনছো নি বা? না, হুনা গেছে না। জোরে কও, জোরে কও। শরম 22, 23 নম্বরর শরম কিতা? কও, জোরে কও। কবুল কইছে, হুনছো? ওই, ওই, ওই। মাশাআল্লাহ, মাশাআল্লাহ। সবাই হুনছো নি বা? হুনছি, হুনছি। দোয়া দিলাও। আল্লাহ। আমিন। পাঙ্গন, তোর দোয়াত আমি সন্তুষ্ট, পুরা সন্তুষ্ট। টেকা আরো 1000 বলার নিস আমার গেছ থাকি। এরে, কইয়ার, হাঞ্জো অই যার, এক কাম করি না, কবুলো কইলিছি, বেটি লইয়া যাইগি না, কইনা বেটি কানো? দূর বা, তুমার জ্বালা, অত উড়া তালা করো কিতার লাগি? নিবা তো তুমি অখন কবুল কইলিছো, বেটিয়ে যেহেতু কবুল কইলিছে, তুমার বেটি আর কুনু কিনতো না, চিন্তা করি না, যাইমুগি, চা শরবত তো খাইয়া যাইতাম। তুমি চা শরবত ওটা আনো, সামাই মাই ওটা আনো, আনিয়া মেহমানদারি করো। ও তো চা তো রেডি, লইয়াই না দিতে। ওই, ওই, যাও, আচ্ছা। আনো কি? তো বউক্কা আপনারা। ও বাবা, ইমন মিয়া, মনো কুন্তা নিও না বা। মেহমানদারি ন করতাম পারলাম না। ইখান তো ভাই আগেও কইছি। ভাই লো। লোকা ভাই সাহেব। তুমি একটা খাও, শুনো বউ। ওই, আমিও খাই। বউ, একটা খাও। আমি জানি কুন্তা খাইছি না। এমনি বিয়া মন্ত্রী বই এগুলো আছে। ওই, চা চিনি কম দিছইন, আমার একটু থুড়া চিনি বলাইয়া দিতা হয়। এখন না, বাড়িত গিয়া খাইবা চিনি বলাইয়া। ও তো ভাই, ও। আমার নু সুগার, তুমি কইছো নি চিনি কমাই একটা? ওই, কইছি, কইছি, চিনি কম দেওয়া অইব। এখন যে সুগার, এটা রুগী সুগার এলো। সুগার বুঝছো নি কিতা? সুগার, মনে হয় ক্যান্সার। ক্যান্সার যে সুগার অয়নি? কইন, এখন কইন ইতা, উল্টা অই গেছে। ই বিয়া কিতা 6 মাস লাস্টিং করবো নি বুঝবাও? সাদি মুখো বাদি মিঠা তো লাইও, তুই তাই বেটা খালি বলা মাতো। না, রাগ করো না, ভাই সাহেব না নি আমার আগর লয়, ও হিসাবে মাতিলাম আর। তার সব তো খাইলাম। ও বা, যাও, বইন তুমার বাপই দেও। আর আমরাও যাই গি, হাঞ্জা অই যার। বাদে আন্দাজ দেখতাম না চউখে, টস ফস আনছি না। দেখতাম কি? দেখতাম। আর দেরি করো না তো। ও ভাই গো, ভাই হুনো। ভাই তো সময় শর্ট, তুমারে মূলে থাকি কইছি। হয়, শর্ট, শর্ট। লেপ, তুষক, বালিশ টালিশ যেটা, টুন টুকরা যেটা আছে, ইটা আমি হউ ইয়র দোকান থাকি লইয়া গাড়ি দি তারে কইছি। বনি জামাইর বাড়িত হে ডাইরেক্ট লইয়া আইবো। আর কাঠমাল যেটা, ইটা ভাই এক হাপ্তার ভিতরে আমি অর্ডার দিলাইছি বা, এক হাপ্তার ভিতরে আমি তুমারে লইয়া গিয়া আমি সমঝাই দিমু। এখন আমি অসুবিধা নাই, যাই, অসুবিধা নাই। ভিতরে যাই, বইনগুরে একটা ব্যবস্থা করি নিয়া দিবা, হ্যাঁ? তো ভাই, তুমি আমার লগে চলো, বাইরে সাহায্য করো। বউ। তো হেটের করা লাগেনি আমরা। কইনা বেটি ওকে দিলে, এখন একটু তার বই রয়েছে, নিকে আমি বিয়া করে দিছি, কবুল করে দিছি। আমার বউ নানি, হ্যাঁ? আমার বউ নানি শুনো। মাল চালও হয়ে আমার বাড়ি রাখা লিখতে হইবে। আমার তো বর্তমানে ঘরে কেন ফুটার লাগা নেই, উড়া। কান্দিও না, কান্দিও না, কান্দিও না, কান্দিও, বই তো আর মরে না, আছে তো, আছে। হায় রে, হায় রে, হায় রে, হায় রে। হায় রে, হায় রে, হায় রে। পাঙ্কুন, ইটা কি জাত কান্দা কান্দইন? অত বেগর কান্দা হিয়ালর লাখান, হে? কত জাতর কান্দা হুনলাম। ইটা কি জাতর কান্দা? ইটা হিয়ালর বংশধর না নাকি ইটা? অইলে অইতো পারে, ইটার গড় দেখার হিয়াল গলা। ইটা কিতা কইবা, জঙ্গলি মনে বংশধর আসলা। ইটা কুনু অসুবিধা নাই। আরে কাঠমাল চালমাল দিলাই তো অসুবিধা নাই। কইনা বেটি সুন্দর, দেখ ভাই। কান্দিবা, কান্দিবা, এনে কান্দিবা, মরলে কান্দিবা, অত কান্দিবা চিন্তা। লাভ নাই। কান্দিবা লাভ নাই। কিতা অইছে, আমার? তোমার লাগি তো দাদা। না, কিতা? ও, বুঝলো। ইয়া আল্লাহ রে, ওই কিতা? ইটা খালি বালু আলা কর। আও, ও ভাই, কোন মিয়া? ও, আরে উঠা, উঠা, উঠা লও। ও ভাই, এটা সব লও। পড়ি দিব। না, নিমু কিলা রে? ও, লো। ও, বাবু, বাবু, আরে, ও না। কান্দো লইলা, নাতি কান্দো লইলা। ও কান্দো লইলো। বাড়ি বাড়ি মাল আছে, বুঝছো? তুলা মারো, তুলা মারো। একটু লাগিয়া সাথে বুঝবে, জানি। ও তো কান্দো লইলা। কান্দো। ওই বাবা, মিয়া, ওই বাবা, আমি নিয়ে তো ভাই, ও গুটা তুমি লইলা না। আও, আও। আটো, আটো। তো ভাই, আটো। আটো। আরে, আমি দাঁড়াই যাইতাম। হায় রে। ভাই, আইও, ভাই সাহেব, দাঁড়াও, আইও। সাথী, সাথী, অসুবিধা নাই। সাথী, ভাই সাহেব রে, ভাই, সাথী দিলাম। ভাই। যাও, যাও, যাও। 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 আমি লই যাই, তুমি যাও। আইও। বাবা, যাও না, যাও। ও ভাই, তুমি ভালো যাও। আল্লাহ। ভাই সাহেব, ভাই সাহেব রে, ধরো। করিয়া 3 মাস গেল গি, পুরা দুষ পাই না, কুন্তা পাই না। আরো তো বেশি খাদাইলাম। পুরা কুন্তা পাইলে ওইটারে খাদাই দিছি, ফট্টার দি। ইগুর কুনু দুষ পাই না, ইগুরে কিলা হরাইতাম, কিলা খাদাইতাম। বড় চিন্তার মাঝে আছি। 3 মাস খাইলিছি এক বেটি লইয়া, আমি তো ইজাত বেটা নায়। ইলা খাওয়া নাই, এক এক করিয়া 23গু বিয়া করছি। আর ইগু যদি হরে না, তে 24 নম্বর খান আমি করতাম পারতাম না। এই খানো গো। চিন্তা করিলাইন। আমি যে ডাকিয়ার ইতা কানে দি যাননি। এই হুনস না নি? কিতা অইছে? কিতা অইছে না? মাথা তুথা কাপড় উপর কুনটা উনটা দেওয়া লাগে, ইটা খেয়াল নাই নি? কিতার লাগি ডাকছো? আমি থুড়া কাম করাত আছলাম, এর লাগি একটু আইতে দেরি অই গেছে। কিতার লাগি ডাকছো? আমি কামো আছলাম। তুমার কাম বড় নি না আমার ডাকা বড়? আমি কুন বালা থাকি ডাকিয়ার, বারে যাইতায় পাররায় না। হ্যাঁ? উঠান ইকানোর ই অবস্থা কিতা? ইকানো কিতা সারাদিন কুন মাঝে হুরইন লাগছইন না নি? কেনে, উঠান ইকান তো আমি অউ বিয়ানেউ হুরছিলাম। অউ মনে অয় বাতাস উতাস দিছে যেন ফাতা পড়ছে আর কি। তে রে ভাই হুনো, তুমি উঠান অখান হুরিও, বুঝছো নি? আমি এক বিচারো যাইয়ার, আর তুমি এক কাম করিও, ভাত রান্ধিও, তরকারি রান্ধাত লাগিও না। আমি আইয়ারলে তুমি মরিচ পিছিবায়, বুঝছো নি? মরিচ পিছিতে সময় কমরে লড়িতো না, আর যুদি কমরে লড়ে, তে মনো করিও আইজ তুমার শেষ দিন, তুমারে কাইল ছাড়ি দিমু, অউ কইলাম। আচ্ছা, ঠিক আছে, তে যাও। ওই, যাইয়ার, ভাত রান্ধিয়া থইও, আর তরকারি রান্ধাত লাগিও না, আমি আইয়ারলে মরিচ পিছিবায়। আচ্ছা, আচ্ছা। কমরে লড়িতো না, মরিচ পিছিতে। চিন্তা করেন, এখন যাইতায় কানো, এখন যাইতায় কানো, বাউক যেগু করছি। অখনো আইন না দেখি। আমার মরিচ পিছা দেখতা। আইজ আউকা, আইজ দেখাইমু মরিচ পিছা। এ কানো বে? ও ভাই, আয় চাই বারো যা। পাটা লইয়া আয় চাই। পাটা আর মরিচ লইয়া আয়, মরিচ পিছিতে। আও। আও ভাই। আইজ মরিচ পিছিতায়, কমরে লড়িতো না। মরিচ পিছিতায় আইজ। ওই আমিও দেখতাম, তুমি কমর না লড়াইয়া মরিচ কিলা পিছো। মরিচ কিলা পিছো, আইজ দেখতাম। ইটা কি? ওটা খাইতাম নি? বিসমিল্লাহির রহমানির রহিম। এরে, এরে, ইতা কিতা করো, ইতা কিতা করো? থুড়া দম লও। তুমি খাইতায় খাও, কিন্তু দুই দাঁতে যাতে না লাগে। যদি লাগে, তে কিন্তু খুব অসুবিধা অইবো। ইটা কিতা কও? আমরা চিবাইয়া এখন কিলা খাইতাম বাবু, চিবাইয়া তো লাগবো। ও বুঝছো নি, হে? দাঁতে দাঁতে না লড়াইয়া যেন খাওয়া যায় না, হে? আর আমারে কইরায়, আমি কমর না লড়াইয়া মরিচ বাটি লইতাম না নি? বুঝছো নি এখন? আমার তো বড় বেশি বাকটাইলে চিবানি যাইতো নায় নি। এরে, তে এক কাম করি না কেনে, আমরা দুইজনের আফুস উবাল্লা। আফুস? আফুস কিলা? কিতা আফুস? আমার তো বড় বেশি বাকটাইলে। আফুস কিতা জানোস নি? কইয়ার তে, তোরও লড়ক, মোরও লড়ক।